ޑީޕީއެސް ޓެލެކްލާސް. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިރާސީ އަހަރުގެ ކިޔެވުމަށް ހުރިހާ ދަރިވަރުންނަށް ވެސް މަރުޙަބާ. ގްރޭޑް 5ގެ އިސްލާމް މާއްދާގެ ހުރިހާ ކުދިން ވެސް މިހާރު ތައްޔާރު ކަމަށް ސޯ އުއްމީދު ކުރަން. ހުރިހާ ކުދިން ފިލާ ފެށުމުގެ ކުރިން ގަލަމާ ފަންސޫރު އަދި ގަނޑެއް ތައްޔާރު ކުރުމަށް ދަންނަވަން. ހިނގާ ހުރިހާ ކުދިން ފިލާ ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ދަރިވަރު، މިހާރު ތިހިރީ މިއަދުގެ ފިލާވަޅަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ ދޯ؟ ފެށުމުން ވެސް ސޯ ބުނީމެއްނު ހުރިހާ ދަރިވަރުން ވެސް ފަންސޫރެއް ނުވަތަ ގަލަމެއް ފޮތަކާއެކީގަ ތައްޔާރުވެގެން ތިބޭށޭ. ސޯ ހީކުރަން މިހާރު ހުރިހާ ދަރިވަރުން ވެސް ތިތިބީ ސޯގެ އިރުޝާދާއެކީގަ ވަރަށް ރަނގަޅަށް ފިލާވަޅަށް ތައްޔާރުވެގެންކަން. މިއަދުގެ ފިލާވަޅު ފެށުމުގެ ކުރިން ސޯ އަރަބިން ތިން އަކުރެއް ދައްކާލާނަން. ތިކުދިން ވަރަށް ރަނގަޅަށް އެ ތިން އަކުރު ބޭނުންކޮށްގެން ސޯ މިއަދު ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން ނިކަން ބުނެލަދީބަ. ޝީން، ރާ، އަދި ކާފް. މި ތިން އަކުރަށް ވިސްނާލާގެން އެއްކޮށްލާގެން ސޯ މިއަދު މި ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން ތި ދަރިވަރުން ހޯދަދީބަލަ. މިހާރު މަސައްކަތް މި ފެށުނީ. ކޮބާ ދަރިވަރުން؟ ފުރިހަމަ ކޮށްލެވިއްޖެތަ؟ ކޮން ކުދިންނެއްބާ ފުރިހަމަ ކޮށްލެވުނީ؟ ދެން ހިނގާ މިއަދު ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްގެ ސުރުޚީއެއްކަން ބަލާލަން ދޯ؟ އަޅެ ބަލައްޗޭ ކޮން ކުދިންނެއްތޯ މި ފިލާވަޅުގެ ސުރުޚީ ދިމާކޮށްލެވުނީ؟ މިއަދު ނަގާދޭން މިއުޅޭ ފިލާވަޅަކީ ޝިރުކު ކުރުން. ދެން ހިނގާ މިއަދުގެ ފިލާވަޅު ފެށުމުން ކުރިން މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ކޯއްޗެއްކަމާ އަދި ދަސްކުރުމަށްފަހު ތިޔަ ދަރިވަރުން މި ފިލާވަޅު ކާމިޔާބުވާނީ ކޮން ކަމެއް ކުރުމުންކަން ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ޝިރުކު ކުރުމަކީ ކޮބާކަމާ، އެކަމުގެ ނުރައްކާތެރިކަން އެނގި، އެކަމުން ރައްކާތެރިވާން. އަދި މިއަދުގެ ފިލާވަޅު ތިޔަ ދަރިވަރު ކާމިޔާބުވާނީ ޝިރުކު ކުރުމަކީ ކޮބާކަމާ، އެކަމުގެ ނުރައްކާތެރިކަން އެނގި، އެކަމުން ރައްކާތެރިވާނެ ގޮތްތައް ލިޔުމުން. އެހެންމަ ސޯ ރަނގަޅަށް ފިލާވަޅު އޮޅުންފިލުވާދިނުމަށްފަހު، ވަކިވަކި ދަރިވަރުންނަށް މިއަދުގެ ފިލާވަޅުން ސޯ މަސައްކަތް ހަވާލު ކުރާނަން. އެހެންމަ ހުރިހާ ދަރިވަރުންވެސް ވާނެ ވަރަށް ރަނގަޅަށް ފިލާވަޅު އަޑުއެހުމަށްފަހު، މި މަސައްކަތް ވަރަށް ރަނގަޅަށް ފުރިހަމަޔަށް ނިންމާލަން. މިއަދުގެ ފިލާވަޅަށް ދިއުމުގެ ކުރިން ސޯ ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލަދޭނަން، މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް ސޯ އަންގައިދޭނީ ނުވަނީ ބުނެދޭނީ ކޮންކޮން ބައިތަކެއްކަން. އެގޮތުން މިއަދުގެ ފިލާވަޅުގަ ސޯ ތިޔަ ދަރިވަރުންނަށް ހިއްސާކުރެވިގެންދާނެ ޝިރުކު ކުރުމަކީ ކޮބައިކަން، ޝިރުކު ކުރުން ބެހިގެންވާ ބައިތައް، ޝިރުކު ކުރުމުގެ ގެއްލުން، ޝިރުކުން ރައްކާތެރިވާނެ ގޮތް. އެހެންމަ މީ މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް ސޯ ހިއްސާކޮށްލަދޭނެ މައުލޫމާތަކީ. އެހެންމަ ދެން ހިނގާ އަވަހަށް މިއަދުގެ ފިލާވަޅާއި ކުރިއަށްދަމާ. މިއަދުގެ ފުރަތަމަ މައުލޫމާތެއް ގޮތުގަ މި ހިއްސާކޮށްލަނީ ޝިރުކު ކުރުމަކީ ކޮބާކަން. ޝިރުކު ކުރުމަކީ މާތް ﷲ އާ އެހެން ފަރާތަކާ އެއްގޮތްކޮށް ބައިވެރިކުރުން. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ހުރިހާ އެއްޗެއްގެ ވެރި އިލާހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އިސްލާމް ދީން ނޫން އެހެން ދީނުގެ ފަރާތްތަކުން ވެސް ހެއްދޭ ފަރާތަކީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ނަމަވެސް، އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަބޫލު ކުރުމެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެހެން ފަރާތަކާ އެއްގޮތްކޮށް ބައިވެރި އެބަ ކުރޭ. އެހެން ވެއްޖިއްޔާ އެމީހުންނަށް އެ ކުރެވެނީ ޝިރުކެއް. މިސާލަކަށް، ގެރި އިންޑިއާގެ ބައެއް ދީންތަކުގަ އެބަ އިލާހެއް ގޮތުގަ ގަބޫލުކުރޭ. އެއްކަލަ އެމީހުން ހެއްދެވި ފަރާތާ އަދި އެމީހުން ފެންނަން އެ ފަރާތަށް އެބަ އެއްގޮތްކުރޭ. އެއްފަދަ ކުރޭ. އެހެން ވެއްޖެ އެމީހުން އެކުރެވެނީ ޝިރުކެއް. އެހެންމަ ތަފާތު ގައުމުތަކުގަ ތަފާތު ދީންތަކުގަ އެބަ އިސްލާމް ދީން ފިޔަވާ ވަރަށް ބޮޑެތި ޝިރުކުތަކަށް އެބަ އަރާގަނޭ. މީ ވަރަށްވެސް ހިތާމަ ހުރި ކަމެއް. އެހެންމަ ޝިރުކު ކުރުމަކީ މާތް ﷲ އާ އެހެން ފަރާތަކާ އެއްގޮތްކޮށް ބައިވެރިކުރުން. ޝިރުކުގެ އިދިކޮޅު ސިފަޔަކީ އެއްކައުވަންތަކުރުން، މާނައީ އެންމެ އިލާހެއްކަން، އިތުރު ފަރާތެއް ނުވާކަން. އެހެންމަ އެއް އިލާހު ފިޔަވާ އެހެން އިލާހެއް ވާކަން ގަބޫލު ކުރައްވާނަމަ، އޭގެ މާނަޔަކީ އެމީހަކަށް އެ ކުރެވުނީ ޝިރުކެކޭ. އެހެންމަ އެއްކައުވަންތަކަން ހަމައެކަނި ނިސްބަތްވަނީ އެންމެ އިލާހަކަށް، އެންމެ ފަރާތަކަށް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންމަ ތިކުދިންނަށް މިހާރު މި ފެންނަ ފޮޓޯއިން ވެސް އެ ފެނިގެންދަނީ ތަފާތު ވައްތަރުގެ ދީންތަކުގަ އަޅުކަން ކުރުމަށް ބޭނުންކުރާ އިލާހު ގޮތުގަ ފެންނަ ތަފާތު ވައްތަރުގެ ފޮޓޯތައް. އެމީހުން ހެއްދެވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެން ނަމަވެސް އެ ހެއްދެވި ފަރާތާ އެމީހުން އެ އަޅުކަން ކުރާ ފަރާތް އެބަ އެއްގޮތްކުރޭ. ދެން މިއޮތީ މާތް ﷲ ގެ އެއްކައުވަންތަކަން އަންގައިދޭ ކުރު ސޫރަތަކީ ކޮބާކަން. ތިޔައިން އެއްވެސް ދަރިވަރުން އިނގޭތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއް އިލާހުކަން އަންގައިދޭ ސޫރަތަކީ ކޮބާކަން؟ ކީރިތި ޤުރުއާނުގަ ވަރަށް ގިނަ ސޫރަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ ސިފަ ބަޔާންކޮށްދީފައިވޭ. އެހެން ނަމަވެސް ސޯގެ ސުވާލަކީ، ތިޔަ ދަރިވަރުންނަށް އިނގޭ ހެއްޔޭ މާތް ﷲ ގެ އެއްކައުވަންތަކަން އަންގައިދޭ ކުރު ސޫރަތަކީ ކޮބާކަން؟ ތިޔަ ދަރިވަރުންނަށް ވަރަށް ގިނައިން އަޑުއިވިގެންދާ ސޫރަތެއް. ހިނގާބަލަ، އެ ކޮން ސޫރަތެއްކަން ނިކަން ބަލާލަން. އެއީ ސޫރަތުލް އިޚްލާޞް. ބައެއް ކުދިން ބުނާނެ މީ އަޙަދު ސޫރަތެއް. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި. މި ސޫރަތަށް ކިޔާ ނަމަކީ ސޫރަތުލް އިޚްލާޞް. ސޯ ތިޔަ ދަރިވަރުންނަށް މި ސޫރަތުގެ ވަކިވަކި އާޔަތްތަކުގެ މާނަ ހިއްސާކޮށްލަދޭނަން. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. ޤުލްގެ މާނަޔަކީ އެއީ ބުނުން. އެހެންނަމަވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށް މި ބުނަނީ ވިދާޅުވާށޭ. قل هو الله أحد. ކަލޭފާނު ވިދާޅުވާށޭ، އެއީ އެއްކައުވަންތަ ﷲ އޭ. الله الصمد. ﷲ އީ އެންމެހާ ތަކެތި އެކަލާނގެއަށް ބޭނުންތެރިވެގެންވާ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ ބޭނުންވެވޮޑިގެން ނުވާ ރަސްކަލާނގެ. މީގަ މިބުނަނީ އިންސާނުން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި ފަރާތުންނޭ އެކަލާނގެ ޙަޟްރަތުގަ ކަންކަމަށް އެދި ދަންނަވާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއެއް އެއްވެސް ޚަލްޤު ކުރެއްވި ފަރާތެއްގެ އެހީތެރިކަމެއް ބޭނުމެއް ނުގަންނަވައޭ. لم يلد ولم يولد. އެކަލާނގެއަކަށް އެއްވެސް އެއްޗެއް އުފެއްވިގެންނެއް ނުވޭ، އަދި އެއްވެސް އެއްޗަކަށް އެކަލާނގެ އުފަންވެވޮޑިގެން ނުމެވޭ. އެހެންމަ ކޮންމެ އެއްޗަކަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤުކުރި ކޮންމެ އެއްޗަކަށްވެސް ފެށުމަކާ ނިމުމެއްވޭ. މިސާލަކަށް އިންސާނުން މި އުފެދެނީ މަންމަގެ ފުށުން. އެގޮތުން އެންމެ ފުރަތަމަ ފަރާތަކަށް ވާނީ ކުއްޖާގެ މަންމަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ބަރީއަވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެއްވެސް އެއްޗަކަށް އުފަންވެވޮޑިގެން ނުވާ އިލާހެއްކަން. އެހެންނަމަވެސް އެހެން ކޮންމެ އެއްޗަކީ ކޮންމެސް ފަރާތެއްގެ މެދުވެރިޔަކަށް ވެގެން އުފެދިގެންވާ އެއްޗެއް. އެންމެ ފަހު އާޔަތެއްގަ މި އިންނަނީ، ولم يكن له كفوا أحد. އަދި އެކަލާނގެއާ އެއްފަދަވެގެންވާ ހަމަ އެކަކުވެސް ނުވޭ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ސިފަތަކުންވެސް އަދި ނަންތަކުންވެސް އެއްފަދަވެގެންވާ ހަމަ އެކައްޗެއްވެސް ނުވޭ. އެހެންމަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން އަންގައިދޭ ކުރު ސޫރަތަކީ މީ ސޫރަތުލް އިޚްލާޞް. ތިޔަ ދަރިވަރުން ވާނެ މި ސޫރަތުގެ ވަކިވަކި އާޔަތްތަކާ އަދި އެ އާޔަތްތަކުގެ މާނަ ވަރަށް ރަނގަޅަށް ބަލާގެންނާ އަދި ނުބަލާ ހިތުން ދަސްކޮށްލާ. މަ ސޯ އުއްމީދުކުރަން އިރާދަކުރެއްވިއްޔާ ސޯޔަށް ކުލާސްގެ ތެރެއިން އެންމެ އަވަހަށް ބައްދަލުވާއިރު، ތިޔައިގެ ތެރެއިން ހުރިހާ ދަރިވަރުން ވެސް މި ސޫރަތާ މި ސޫރަތުގެ މާނަ ވަރަށް ރަނގަޅަށް ދަސްކޮށްލާފަ ހުންނާނެ ކަމަށް. ދެން ތިޔަ ދަރިވަރުންނަށް ސޯ ހިއްސާކޮށްލާނީ ޝިރުކު ބެހިގެންވާ ބައިތައް. އެގޮތުން ޝިރުކު ބެހިގެން ވަނީ ޖުމްލަ ދެ ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ އެއީ ބޮޑު ޝިރުކު. އަރަބިން ބޮޑު ޝިރުކަށް މި ކިޔަނީ ޝިރުކުލް އަކްބަރު. ތިޔަ ދަރިވަރުންނަށް އެނގޭނެ އަހަރެމެންނަށް ފަސް އިރު ގޮވާލާ ބަންގިން ވެސް ފުރަތަމަ ކަލިމައެއް ގޮތުގަ އިވިގެންދަނީ އައްލާހު އަކްބަރު. މާނަޔަކީ އެންމެ ބޮޑީ އައްލާހޭ. އެހެންމަ އަކްބަރުގެ މާނަޔަކީ އެއީ ބޮޑު. އެހެންމަ ޝިރުކުގެ ފުރަތަމަ ބަޔަކީ އެއީ ބޮޑު ޝިރުކު. އަރަބި ބަހުން މި ކިޔަނީ ޝިރުކުލް އަކްބަރު. ޝިރުކުގެ ބެހިގެންވާ ދެވަނަ ބަޔަކީ އެއީ ކުޑަ ޝިރުކު. އަރަބިން ކުޑަ ޝިރުކަށް މި ކިޔަނީ ޝިރުކުލް އަޞްޣަރު. އެހެންމަ މިހާރު ތިޔަ ދަރިވަރުންނަށް މި ހިއްސާކޮށްލެވުނީ ޝިރުކު ބެހިގެންވާ ދެބައި. އެއީ ބޮޑު ޝިރުކާ އަދި ކުޑަ ޝިރުކު. ބޮޑު ޝިރުކަށް މި ކިޔަނީ ޝިރުކުލް އަކްބަރު، ކުޑަ ޝިރުކަށް މި ކިޔަނީ ޝިރުކުލް އަޞްޣަރު. އެހެންމަ ހުރިހާ ދަރިވަރުން ވެސް އަރަބި ނަމާ ދިވެހި ނަން ވަރަށް ރަނގަޅަށް ދަސްކޮށްލަންވާނެ. ދެން މި ހިއްސާކޮށްލަދެނީ، ދެންމެ ތިޔަ ދަރިވަރުންނަށް ހިއްސާކޮށްލެވުނު ޝިރުކު ބެހިގެންވާ ބައިތަކުގެ ތެރެއިން ބޮޑު ޝިރުކު ނުވަތަ ޝިރުކުލް އަކްބަރުގެ ތަޢާރަފް. ބޮޑު ޝިރުކު ނުވަތަ ޝިރުކުލް އަކްބަރަކީ މާތް އައްލާހާ އެއްޗަކާ އެއްފަދަ ކުރުން. އެހެންމަ މިފަދަ ޢަމަލެއް ކޮށްފި މީހަކު އިސްލާމް ދީނުގެ ހުރެ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާއާ އެއްޗަކާ އެއްފަދަ ކޮށްފި ކަމަށްވާނަމަ، ދީނުން ބޭރުވެގެންދާނެ. ހަމައެއާއެކު އޭނާ އުމުރު ދުވަހު ކުރި ހެޔޮ ޢަމަލުތައް ބާޠިލްވެގެންދާނެ. އެ ހުރިހާ ޢަމަލުތައް އޭނާގެ ފުށުން ނެތި ހިނގާދާނެ. އެހެންމަ ތަސްވީރު މި ފެންނަނީ އަހަރެމެންގެ އަވަށްޓެރި ގައުމު ކަމަށްވާ އިންޑިއާގަ މި އިންސާނާ ހެއްދެވި ފަރާތަކީ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ. އެހެންނަމަވެސް މި އިންސާނާ އައްލާހު ސުބްޙާނަހު ވަތަޢާލާއާ އެއްފަދަ މި ކުރަނީ ގެރި. އެހެންމަ ގެރި މި ބަލަނީ އެމީހުންގެ އިލާހެއްކަމަށް. އެހެންމަ ބޮޑު ޝިރުކަކީ ކޮބާހޭ ބުނެފި ކަމަށް ވާނަމަ، ތިޔަ ދަރިވަރުން ބުނެދޭން ޖެހޭނެ އެއީ މާތް އައްލާހާ އެއްޗަކާ އެއްފަދަ ކުރުމޭ. އަދި ބޮޑު ޝިރުކެއް ކޮށްފި ކަމަށް ވާނަމަ، ވެގެންދާނެ ގޮތަކީ ކޮބާހޭ ބުނެފި ކަމަށް ވާނަމަ، ޖަވާބުގަ ބުނެދެންވާނެ، އިސްލާމް ދީނުގަ ހުރެ ބޮޑު ޝިރުކަކަށް އަރާފި ކަމަށް ވާނަމަ، އެހިސާބުން އެމީހަކު ދީނުން ބޭރުވެގެން ވާނެ. އަދި އެހިސާބުން އޭނާ ކުރި ހެޔޮ ޢަމަލުތައް ބާޠިލުވެގެން ދާނެ. ދެން މިއޮތީ ޝިރުކުގެ ބެހިގެންވާ ދެވަނަ ބައި، ކުޑަ ޝިރުކު، ޝިރުކުލް އަޞްޣަރު. އެހެންމަ ހުރިހާ ދަރިވަރުން ވެސް އަރަބިން ޝިރުކުލް އަޞްޣަރު ލިޔާއިރު މިހާރު ތި ފެންނަ ގޮތަށް ތިކިޖެހި ތާނަޔަށް ސަމާލުކަން ދޭންވާނެ. ކުޑަ ޝިރުކަކީ ކޮބާ؟ ކުޑަ ޝިރުކަކީ ކަންދެއްކުމަށް އަޅުކަން ކުރުމާ އަދި އަޅުކަން ކުރާއިރުގަ އިޚުލާޞްތެރިކަމެއް ނެތުން. މިސާލަކަށް، ސޮދަގާތް ކުރާ މީހާ ގިނައިން ސޮދަގާތް ކުރަނީ މީހުން ގިނަ ތަންތަނުގަ. އެއްގޮތަކަށްވެސް މަދު މީހުން ތިބޭ ތަނެއްގަ އޭނާ ސޮދަގާތެއް ނުކުރޭ. އޭނާގެ ބޭނުމަކީ ނުވަތަ އޭނާގެ މަޤްޞަދަކީ އޭނާޔަކީ ވަރަށް ގިނައިން ސޮދަގާތް ކުރާ މީހެއްކަމާ، ވަރަށް ހެޔޮ މީހެއްކަމާ، މީހުންގެ ދޫތަކުން އޭނާޔަކީ މަގުބޫލު މަޝްހޫރު މީހަކަށް ވުމަށްޓަކާ. އެހެން ވެއްޖިއްޔާމު މިފަދަ ކަމެއް މި ދަނީ ކުޑަ ޝިރުކެއް ގޮތުގަ. އެގޮތުން ކުޑަ ޝިރުކަކަށް އަރައިގެންފި ކަމަށް ވާނަމަ، އޭނާ ދީނަކުންނެއް ބޭރެއް ނުވާނެ. އެހެން ނަމަވެސް، އޭނާ އެވަގުތު އެކުރާ ހެޔޮ ޢަމަލެއް ބާޠިލުވެގެންދާނެ. އެހެންމަ ކަންދެއްކުމަށް އަޅުކަން ކުރުމާ، އަޅުކަމުގަ އިޚުލާޞް ނުވަތަ ތެދުވެރި ނުވާ ކަމަށް ވާނަމަ، އޭނާއަށް އެ ކުރެވެނީ ކުޑަ ޝިރުކެއް. ތިކުދިންނަށް ވަރަށް މަޝްހޫރު ސޫރަތެއް އެއީ فويل للمصلين. ސޫރަތުލް މާޢޫނުގެ ހިމެނޭނެ فويل للمصلين. ކަންދެއްކުމަށް ނަމާދު ކުރާ މީހުންނަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެ ވެއްޖިއްޔާ އޭގެ މާނައަކީ މިސާލަކަށް ކުއްޖަކު ބަނޑުހައިވެގެން ނޫނީ ކުއްޖަކު ކަމެއް ހާސިލު ކުރުމަށްޓަކާ އޭނަ މަންމަ ގާތަށް އަންނައިރު، އޭނަ މަންމަ މިބުނަނީ ދަރިފުޅު އަދި ތިހިރީ މެންދުރު ނަމާދު ނުކޮށޭ، ތިކަމެއް ކޮށްދެވޭނީ މެންދުރު ނަމާދު ކުރުމުންނޭ. އެހެންވީމަ އެކުއްޖާ ކޮންމެހެން މިދަނީ ﷲ އަށްޓަކާ މެންދުރު ނަމާދު ކުރާކަށެއް ނޫން. އެކުއްޖާ ބޭނުންވަނީ އެއްކަލަ އެއްޗެއް މަންމަ އަތުން ހޯދުމަށް ނުވަތަ ލިބޭނީ ނަމާދު ކޮށްގެންކަން. އެހެންވީމަ އޭނަ ނަމާދަށް ދާއިރު ނުވަތަ ނަމާދު ކުރަމުން ދާއިރު އޭނާ ނުހުންނާނެ އެއްވެސް ކަހަލަ އިޚުލާޞްތެރިކަމެއް. ނަމާދު ކުރަން ޖެހޭ ގޮތަކާ އަދި ނަމާދުގަ ކިޔާ ތަކެތި އޭނަ ނުކިޔާ އޭނަ ހާސިލް ކުރަން ބޭނުންވާ ކަމެއް ވެދާނެ. އެއީ މަންމަ އަތުން އެ ހޯދަން ބޭނުންވާ އެއްޗެއް. އެހެންވީމަ އޭނަ އެ ނަމާދު އެއީ ކަންދެއްކުމަށް ކުރާ ނަމާދެއް ގޮތުގަ ވެގެންދާނެ. އެހެންވީމަ މިފަދަ ކަންކަމުން ވާނެ އަހަރެމެން ވަރަށް ބޮޑަށް ސަމާލުވެ އެހެންވީމަ ކަންދެއްކުމާ އަދި ކުރާ ހެޔޮ ޢަމަލުގަ އިޚުލާޞްތެރިކަން ނެތިއްޖެނަމަ އެ ބަދަލުވެގެންދަނީ ކުޑަ ޝިރުކަށް. އެހެން ވެއްޖިއްޔާމު އެއީ އަހަރެމެންނަށް ޝިރުކުލް އަޞްޣަރެއް އެ ކުރެވުނީ. ދީނުން ބޭރެއް ނުވާނެ. އެހެންނަމަވެސް އެވަގުތު އެ ކުރި ހެޔޮ ޢަމަލު އަހަރެމެންނަށް މިދަނީ ބާޠިލްވެގެން. އެ މިސާލަކަށް ރުފިޔާ ހޯދުމަށްޓަކައޭ އޭނަ ނަމާދު ކުރަނީ. އެހެންވީމަ ނަމާދު ކޮންމެހެން ކުރަނީކީ ﷲ އަށްޓަކައެއް ނޫން. މި ފޮޓޯ މިސާލަކަށް ތި ފެންނަނީ އޭނަ ސަޖިދަ ޖަހައިގެން ދުޢާ މި ކުރަނީ ރުފިޔާ ދެއްވުމަށްޓަކާ. ރުފިޔާ ހޯދަން، ރުފިޔާ ތިމަންނަޔަށް ނިޢުމަތެއް ގޮތުގަ ދެއްވާތޯއޭ ނަމާދު މި ކުރަނީ. ހަމަ ރުފިޔާ ލިބުނީމަ ނަމާދު ދޫކޮށްލުން. އެހެން ވެއްޖިއްޔާ އެހިސާބުން އޭނާ ކުރާ ނަމާދެއްގެ އިޚުލާޞްތެރިކަމެއް ހުއްޓެކޭ ނުބުނެވޭނެ. އެހެންވީމަ ހަނދާން ކުރާތި، މިހާރު މި ހިއްސާކޮށްލެވުނީ ބޮޑު ޝިރުކާ އަދި ކުޑަ ޝިރުކަކީ ކޮބާކަން، އަދި އެއިން ކޮންމެ ޝިރުކެއް ކޮށްފިކަން ވާނަމަ ވެގެންދާނެ ގޮތްވެސް މި ހިއްސާކޮށްލެވުނީ. ދެން މިއޮތީ ބޮޑު ޝިރުކު ނުވަތަ ޝިރުކުލް އަކްބަރުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެގޮތުން ފުރަތަމަ ކަމަކީ އެއީ ބުދަށް އަޅުކަން ކުރުން. އަހަރެމެން ހެއްދެވި ޚާލިޤުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އަހަރެމެން އަމިއްލަ އަތުން ހަދާ އެއްވެސް ދިރޭ ނުވަތަ ދިރުމެއް ނެތް، ފުރާނައެއް ނެތް، އެއްވެސް ހަރަކާތެއް ނެތި އަތުން ހަދާ އެއްޗަކަށް ހެއްދެވި ފަރާތާ މި އެއްގޮތް ކުރަނީ. އެހެންވީމަ ބުދަށް އަޅުކަން ކުރުން، ޒިޔާރަތަށް ނަދުރު ބުނުން. އަހަރެމެން ކޮންމެ ކަމެއްވެސް އުފަލެއް މެދުވެރިވާންވެސް އަދި ހިތާމަޔަކުން ސަލާމަތްވުމަށްވެސް އަހަރެމެން އެދި ދަންނަވަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު. އެހެންނަމަވެސް އަހަރެމެންނަށް ގިނަ ފަހަރު މާހައުލުތަކުން މި ފެންނަނީ އެހެން ކަމެއް، މިވެނި ކަމެއް ވެއްޖިއްޔާ މިވެނި ތާކަށް އަހަރެމެން ގޮސް އެކަމެއް ކުރާނަމޭ ނޫނީ މިސާލަކަށް ތިމަންނަޔަށް މިފަހަރު ޓެސްޓުން ފާސް ވެއްޖެ ކަމަށް ވާނަމަ، އުތީމަށް ދާނަމޭ، އުތީމު ގަނޑުވަރުގަ މިވެނި އެއްޗެއް ބަހައްޓާނަމޭ، އެގޮތަށް މި ބުނަނީ. ހަމައެއާއެކު ޝަފާޢަތުގަ ޝަރީކު މި ކުރުން. ޝަފާޢަތަކީ އެއީ އެދުން، އެހީތެރިކަމަށް އެދުން. މިސާލަކަށް މަރުވެފަވާ މީހެއް ގާތުގަ ކަމަކަށް އެދެން. އަހަރެމެން ކޮންމެ ކަމެއް ވެސް އެދި ދަންނަވަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެހީއަކަށް އެދި ކަމުގަ ވެސް. އެހެންނަމަވެސް ޝަފާޢަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އެހީތެރިކަން ނުވަތަ ކަމެއް ކޮށްދުމަށް އެދުމަކީ އެއީ ޝަފާޢަތުގަ ޝަރީކު ކުރުން. އެހެންވީމަ މީ ބޮޑު ޝިރުކުގެ ތެރޭގަ ނުވަތަ ޝިރުކުލް އަކްބަރުގެ ތެރޭގަ އަންނާނެ ކަންތައްތަކެއް. އެހެންވީމަ ފޮޓޯއިން ތިޔަދަރިވަރުންނަށް މި ފެންނަނީ މީ އިންސާނާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލްޤު ކުރެއްވި ފަރާތެއް. އެހެންނަމަވެސް މި ބުދަކީ މީ އަހަރެމެންގެ އަތުން ހަދާ އެއްޗެއް. އެއްވެސް ކަހަލަ ވާހަކަ ދެއްކުމެއް، މުއާމަލާތު ކުރުމެއް، ދިރުމެއް، ފުރާނައެއް، ހަރަކާތެއް ކުރާ އެއްޗެއް ނޫން. އެހެންނަމަވެސް އަހަރެމެން ހެއްދެވި ފަރާތާ އަހަރެމެން އަތުން ހަދާ އެއްޗަކާ މި އެއްގޮތް ކުރަނީ. އެހިސާބުން އޭނާ މިވަނީ ބޮޑު ޝިރުކު ތެރޭގަ ކުރެވޭ ޢަމަލަކަށް. އެހެންވީމަ އޭނާ ބޮޑު ޝިރުކެއް ކޮށްފިކަން ވާނަމަ ތިޔަދަރިވަރުންނަށް އެނގޭނެ މިހާރު ވެގެންދާނެ ގޮތް. އެހިސާބުން އޭނާ ދީނުން އެއްކޮށް ބޭރުވާނެ. އަދި އޭނާ މުޅި އުމުރު ދުވަހު ކުރި ހުރިހާ ހެޔޮ ޢަމަލެއް ބާޠިލްވާނެ. ދެން މިއޮތީ ކުޑަ ޝިރުކު ނުވަތަ ޝިރުކުލް އަޞްޣަރުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. މީގެ ތެރޭގަ މިއަންނަނީ ހަމަ އެންމެ ކަމެއް، އެއީ ދެއްކުންތެރިކަން. އެހެންވީމަ ކުޑަ މިންވަރެއް ނަމަވެސް ދެއްކުންތެރިކަން ހުރެފި ކަމަށް ވާނަމަ އެހިސާބުން އޭނާއަށް ކުރެވެނީ ކުޑަ ޝިރުކެއް. އެހިސާބުން އޭނާގެ އެވަގުތު އެ ކުރާ ހެޔޮ ޢަމަލު ބާޠިލުވެގެންދާނެ. އެހެންނަމަވެސް ދީނަކުންނެއް ބޭރުނެއް ނުވާނެ. އެހެންމަ ދެއްކުންތެރިކަން އަހަރެމެން ކިބައިން ވަރަށް ބޮޑަށް މި ސިފައިން ދުރުވެވޭތޯ ވާނެ ވަރަށް ބޮޑަށް އަހަރެމެން މަސައްކަތް ކުރަން. ތިމަންނަ އަތުގަ ވަރަށް ގިނަ ރުފިޔާ އެބަހުއްޓޭ، ވަރަށް ގިނަ ހެދުން ހުންނާނެ. އެކަމަށް ދުވަހަކުވެސް ނަމާދު ނުކުރާ ކުއްޖަކު އެބަދޭ އާ ހެދުމެއް ލިބޭ ދުވަހަކު މިސްކިތަށް. ދެން އަނީ ތިމަންނަ އަތުގަ ވަރަށް ގިނަ ރަން ހުންނާނެ، ފައިސާ ހުންނާނެ ކިޔާ މިގޮތަށް އޭނާ ކިބާގަ ދެއްކުންތެރިކަން ކުރެފި ކަމަށް ވާނަމަ، އެހިސާބުން އޭނާގެ ކުރެވެނީ ޝިރުކުލް އަޞްޣަރެއް ނުވަތަ ކުޑަ ޝިރުކެއް. ދެން މި ހިއްސާކޮށްލަދެނީ ޝިރުކުން ލިބޭ ގެއްލުންތައް. އެގޮތުން ޝިރުކުން ލިބޭނެ ފުރަތަމަ ގެއްލުމެއް ގޮތުގަ މި ހިއްސާކޮށްލަދެނީ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ގެއްލިގެންދާނެ. އެހެންމަ އޭނާ އުމުރު ދުވަހު އެ ޝިރުކެއްގަ އަރައިގަތީމާ، އޭނާ އުމުރު ދުވަހު ކުރި ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް އެބަ ބާޠިލުވެގެންދޭ. އެހެންމަ އަލުން މިޖެހެނީ އަނެއްކާ ހެޔޮ ޢަމަލު އަލުން ފައްޓަން. އެހެންމަ ވަރަށް ބޮޑަށް ތަކްލީފެއް މި ލިބިގެން މިދަނީ. ހަމައެއާއެކު ޝިރުކަކަށް އަރައިގެން ހުރެ ނުވަތަ ޝިރުކަކަށް އަރައިގަނެ ތައުބާ ނުވެ ހުއްޓަ މަރުވެއްޖެނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަރާތަކަށް މާފެއް ނުކުރައްވާނެ. ފާފައެއް މީ ޝިރުކަކީ. އެހެންމަ ހިސާބުން އޭނާޔަށް ނަރަކަ ޔަގީންވާނެ. އެހެންމަ އަހަރެމެން ވާނެ ވީހާވެސް ގިނައިން ކުރެވޭ ކަންތައްތަކުގަ އަވަހަށް ތައުބާވާން. އެގޮތަށް ޝިރުކަކަށް ހުރެ ތައުބާ ނުވެއްޖެ ކަމަށްވާ ނަމަ، އަހަރެމެންގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާފު ނުލިބި ނަރަކަޔަށް ދާން ޖެހިދާނެ. އެހެންމަ ޝިރުކުގެ ޢަމަލެއް ކޮށްފަ ހުރެ ތައުބާ ނުވެ ހުއްޓަ އޭނަޔަށް މަރު ބައްދަލުވެއްޖެ ކަމަށް ވާނަމަ، އެ ހިސާބުން އޭނަ އެހެރީ ނަރަކަ ޔަގީންވެފަ. ދެން މިއޮތީ ހިތުގަ ބިރުވެރިކަން އުފެދި ދެދުނިޔޭގެ ރައްކާތެރިކަން ގެއްލިގެން. އެހެންމަ ޝިރުކަކަށް އަރައިގެންފި ކަމަށް ވާނަމަ އޭނާގެ ހިތުގަ އެބަ ބިރުވެރިކަން އުފެދިގެންދޭ. އަދި ދިރިއުޅޭ ދުނިޔެއާ އަދި ކުރިއަށް އޮތް އަހަރެމެންނަށް ބައްދަލުކުރާ އާޚިރަތުގަވެސް އޭނައަށް އެބަ ގެއްލުންތަކެއްވޭ. އޭނަޔަކަށް ރައްކާތެރިކަމެއް ނުވާނެ. ދުނިޔޭގަވެސް އެބަ އޭނައަށް ގެއްލުންވޭ. އަދި އާޚިރަތުގަ އެކަން އޭނަ ކުރީތީވެ އެބަ އޭނަޔަށް ގެއްލުން ލިބިގެންދޭ. އެހެންމަ މީ ޝިރުކަކަށް އަރައިގަތުމުން ލިބިގެންދާ ގެއްލުންތައް. އެހެންމަ އެންމެ ބޮޑު ފާފަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝިރުކު ކުރުން. އެއްޗަކާ އެއްފަދަކޮށް ބައިވެރި ކުރުން. އެ ހިސާބުން އޭނަޔަށް ތައުބާ ނުވެއްޖެ ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް ދުވަހަކުވެސް މާފެއް ނުކުރާނެ. އަދި އޭނަޔަށް ދާނެ ތަނަކީ އެއީ ނަރަކަ. ދެން މި ހިއްސާކޮށްލަނީ ޝިރުކު ނުބައިކަން އަންގައިދޭ ދަލީލު. އެގޮތުން ތިޔަ ދަރިވަރުންނަށް ކީރިތި ޤުރުއާނުންނާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އަލީގަ ޝިރުކުގެ ނުބައިކަން އަންގައިދޭ މިންވަރު ހިއްސާކޮށްދެވޭނެ. އެގޮތުން ފުރަތަމަ ސުވާލު ހިއްސާކޮށްލާނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ ޝިރުކު ކުރުމުގެ ނުބައިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިއޭ، لئن أشركت ليحبطن عملك ولتكونن من الخاسرين. މާނައީ، އަދި ހަމަ ކަށަވަރުން ތިބާ ޝިރުކު ކޮށްފި ނަމަ، އެ އިލާހު ތިބާގެ ޢަމަލުތައް ބާޠިލް ކުރެއްވީހޭ. އަދި އޭރުން ތިބާ ވާހުށީ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިންކަން ކަށަވަރޭ. މި މާނައިގަ އެވާ ތިބާޔަކީ އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ ރަސޫލުންނަށް ނިސްބަތްކޮށް ހިއްސާކޮށްފަވާ ވާހަކައެއް. އެހެންމަ ރަސޫލު ބޭކަލެއްވެސް ޝިރުކެއް ކޮށްފި ކަމަށް ވާނަމަ، އެ ރަސޫލު ބޭކަލެއްގެ ޢަމަލުތައްވެސް ބާޠިލުވާނެ. ހަމައެއާއެކު އެ ރަސޫލު ބޭކަލެއްވެސް ވާނީ ގެއްލެނިގެންވާ މީހުންގެ ތެރެއިން. އެހެންމަ ޝިރުކެއް ކޮށްފި ކަމަށް ވާނަމަ، އާދައިގެ އިންސާނެކޭ ރަސޫލުންނެކޭ ވާނީ ހަމަހަމައިން. އެހެންމަ ރަސޫލު ބޭކަލެއްވެސް އަދި އިންސާނެއްވެސް ޝިރުކެއް ކޮށްފި ކަމަށް ވާނަމަ، އެ ޢަމަލުތައް ބާޠިލުވެގެން ދާ ކަމަށް އަދި އެ ފަރާތެއް ވާހުށީ އެއީ ގެއްލެނިގެންވާ ހަލާކުވެގެންދާ މީހުންގެ ތެރެއިންކަން އެބަ ވެގެންދޭ ޝިރުކުގެ ޢަމަލެއް ކޮށްފި ކަމަށް ވާނަމަ. ދެން މިއޮތީ ސުންނަތުގެ އަލީގަ ޝިރުކުގެ ނުބައިކަން އަންގައިދޭ ދަލީލު. الشرك في هذه الأمة أخفى من دبيب النملة السوداء على صفعة سوداء في ظلمة الليل. މާނައީ، މި އުއްމަތުގަ ޝިރުކު ވަނީ ރޭގަނޑުގެ އަނދިރިކަމުގަ ކަޅު ހިލަގަނޑެއްގެ މަތީގަވާ ކަޅު ހިންޏެއްގެ ހިރިލުމަށްވުރެން ވެސް ފޮރުވިގެން. އެމަ ވަރަށް އަނދިރި ރެއެއްގަ ކަޅުކުލާގެ ހިލަގަނޑެއްގެ މަތީގަ ކަޅުކުލާގެ ހިންޏެއް ކުޑަކުޑަކޮށް ހިރިލުމަށްވުރެ ވެސް މި އުއްމަތުގަ ޝިރުކު އެބަވޭ ފޮރުވިގެން. އެމަ ވަރަށް ބޮޑު ގޯސް ޢަމަލެއް އަދި ފާފައެއްކަން އެބަ މި ދަލީލުން އަހަރެމެންނަށް އެބަ އަންގާދޭ. އެމަ އަހަރެމެން ވާނެ ވީ ވަރަކުން އަހަރެމެންގެ ޢަމަލުތަކުގަ މި ސިފަ ނެތި ނުވަތަ ރައްކާތެރިވުމުގެ ގޮތުން އަހަރެމެން ކުރެވިދާނެ ކަންތައްތައް ދެނެގެން، އެކަންތައްތަކުން އަހަރެމެން ކޮށް މި ނުބާ ސިފައިން އަހަރެމެން ސަލާމަތްވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރުން. ދެން މިހާރު މިއޮތީ ޝިރުކުން ރައްކާތެރިވާނެ ގޮތް ހިއްސާކުރުން. މިހާރު ދެވުނު މައުލޫމާތު ތިކުދިން އިނގިއްޖެ ޝިރުކު ކުރުމަކީ ވަރަށް ގޯސް ކަމެއްކަން. އެހެންނު؟ ދެން ހިނގާބަލަ ބަލާލަން ޝިރުކުން ރައްކާތެރިވާން އަހަރެމެން ކުރާނީ ނުވަތަ ކުރެވިދާނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ އެގޮތުން އިސްލާމީ އަގީދާ ބެހޭ ޞައްޙަ މައުލޫމާތު ހޯދާ ޝިރުކުގެ ނުރައްކާތެރިކަން ދެނެގަނެވިދާނެ. އަހަރުމެންނަށް ވީހާވެސް ބޮޑަށް އިސްލާމް ދީނުގެ އަގީދާޔާ އަދި ޝިރުކުގެ މައުލޫމާތުތައް ހޯދާ އޭގެ ނުރައްކާތެރިކަން އަހަރެމެން ހޯދާ ބަލާ ދެނެގަނެވިދާނެ. ހަމައެއާއެކު ތިމާ ކުފުރުވާ ފަދަ އެންމެހާ ބަސްތަކާ ޢަމަލުތަކުން ދުރުހެލިވުން ރައްކާތެރިވުމަށް އަހަރެމެން ބުނާ ބަސްތަކީ ކޮންކަހަލަ ބަސްތަކެއްކަމާ އަދި ބުނަން މިއުޅޭ ބަހާ މެދު ވިސްނާލައިގެން ވީހާވެސް ރަނގަޅު ބަސްތަކެއް ބުނެ ޢަމަލުތަކުން އަހަރެމެން އެބަވޭ ރައްކާތެރިވާން. އަދި ޝިރުކުގެ ނުބައިކަމުން ސަލާމަތް އެދި އަހަރެމެން ކުރާ ކޮންމެ އަޅުކަމެއްގަ ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާކުރުން މިފަދަ ކަމެއް އަހަރެމެންގެ ނަފްސު ނުވަތަ އަހަރެމެންގެ ކިބައިން ނުކުރެވޭތޯ އެދި ރައްކާތެރި ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ އަހަރެމެންނަށް ދުޢާ ކުރެވިދާނެ. އެމަ މީ ޝިރުކުން ރައްކާތެރިވާނެ ގޮތް ނުވަތަ އަހަރެމެންނަށް އެފަދަ ގޯސް ސިފަޔަކުން ރައްކާތެރިވާން ކުރެވިދާނެ ކަންތައްތަކަކީ. ދަރިވަރުންނޭ، މިހާރު މިވަނީ ސޯ މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުންނަށް ހިއްސާކުރަންޖެހޭ ހުރިހާ މައުލޫމާތެއް ހިއްސާކޮށް ނިމިފަ. ނިމުމުގެ ކުރިން ހިނގާ މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނީ ކިހިނެއް ކަންތައް ކުރީމާކަން ހަނދާންކޮށްލަން. މިއަދުގެ ފިލާވަޅު ކާމިޔާބުވާނީ ޝިރުކު ކުރުމަކީ ކޮބާކަމާ، ޝިރުކުގެ ނުރައްކާތެރިކަން އެނގި، ޝިރުކުން ރައްކާތެރިވާން އަހަރެމެން ކުރާނެ ކަންތައްތައް ބުނެދިނީ. އެހެންނު؟ އެމަ ސޯ ދައްކާލާނަން ސުވާލުތަކެއް. ތިކުދިން ވާނެ އެ ސުވާލުތައް ދައްކާލީމަ ވިސްނާގެން ޖަވާބު ދެވޭތޯ ބަލަން. ތައްޔާރު؟ ޝިރުކު ކުރުމަކީ ކޮބާ؟ ޝިރުކު ކުރުމަކީ ވަރަށް ރަނގަޅު. ޝިރުކު ކުރުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއްޗެއް އެއްފަދަކޮށް ބައިވެރިކުރުން. އެހެންނު؟ ހިނގާ ދެވަނަ ސުވާލަށް ދަމާ. ދެވަނަ ސުވާލުގަ މިއޮތީ ޝިރުކުގެ އިދިކޮޅު ސިފަޔަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު. ޝިރުކުގެ އިދިކޮޅު ސިފަޔަކީ އެއްކައުވަންތަ ކުރުން. ތިންވަނަ ސުވާލުގަ މިއޮތީ އެއްކައުވަންތަކަން އަންގައިދޭ ކުރު ސޫރަތަކީ ކޮބާ؟ ސޫރަތުލް އަޙަދް. ޖަވާބު ރަނގަޅެއް ނޫން. މާޝާﷲ. ޖަވާބަކީ ސޫރަތުލް އިޚްލާޞް. ޝިރުކު ކުރުން ބެހިގެންވާ ބައިތަކަކީ ކޮބާ؟ ސޯ ހަމަ ގައިމުވެސް ހިއްސާކޮށްދިން މައުލޫމާތެއް މީ. ވަރަށް ރަނގަޅު. ޝިރުކު ކުރުން ބެހިގެންވާނީ ދެބަޔަކަށް، އެއީ ބޮޑު ޝިރުކާ ކުޑަ ޝިރުކު. ދެން އޮތް ސުވާލަކީ، ބޮޑު ޝިރުކެއް ކޮށްފިނަމަ ވާނެ ގޮތަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު. ބޮޑު ޝިރުކެއް ކޮށްފި ކަމަށް ވާނަމަ، އޭނާ ދީނުން ބޭރުވާނެ. ހަމަ އެއާއެކީ އޭނާ މުޅި އުމުރުގަ ކުރި ހުރިހާ ހެޔޮ ޢަމަލެއް ބާޠިލްވެގެންދާނެ. ދެން އޮތް ސުވާލަކީ، ކުޑަ ޝިރުކެއް ކޮށްފިނަމަ ވާނެ ގޮތަކީ ކޮބާ؟ ވަރަށް ރަނގަޅު. ކުޑަ ޝިރުކެއް ކޮށްފިނަމަ ދީނަކުންނެއް ބޭރެއް ނުވާނެ. އެހެން ނަމަވެސް، އޭނާ އެވަގުތު އެކުރާ ހެޔޮ ޢަމަލެއް ބާޠިލްވެގެންދާނެ. ބޮޑު ޝިރުކު ތެރޭ ހިމެނޭ ކަމެއް ބުނެދީ. ސޯ ގައިމުވެސް ތިން ކަމެއް ހިއްސާކޮށްދިން. ކޮބާ؟ އޭގެ ތެރެއިން އެއްކަމެއް ނިކަން ބުނެދީބަލަ. ވަރަށް ރަނގަޅު. ބުދަށް އަޅުކަން ކުރުން، ޒިޔާރަތަށް ނަދުރު ބުނުން، ޝަފާޢަތުގަ ޝަރީކު ކުރުން. ދެން އޮތް ސުވާލަކީ، ކުޑަ ޝިރުކު ތެރޭގަ ހިމެނޭ ކަމެއް ބުނެދީ. ކުޑަ ޝިރުކު ތެރޭގަ އަންނާނެ ހަމަ އެންމެ ކަމެއް. އެ ކޮން ކަމެއް؟ ވަރަށް ރަނގަޅު. އެއީ ކަންދެއްކުން. އެހެންނު؟ ޝިރުކެއް ކޮށްފިނަމަ ލިބޭނެ ގެއްލުމަކީ ކޮބާ؟ ވަރަށް ބައިވަރު ގެއްލުން ސޯ ބުނެދިން ދޯ؟ އޭގެ ތެރެއިން ލިބޭ އެންމެ ބޮޑު ގެއްލުމެއް ނިކަން ބުނެދީބަލަ. ވަރަށް ރަނގަޅު. ތައުބާ ނުވެ މަރުވެއްޖެ ކަމަށް ވާނަމަ، އޭނާއަކީ އެއީ ނަރަކަ ޔަގީންވާ މީހެއް. އެހެންވީމަ ނަރަކަ ލިބިގެންދާނެ. އެންމެ ފަހު ސުވާލެއް ގޮތުގަ މި ބުނެދެނީ، ޝިރުކުން ރައްކާތެރިވާން ކުރާނެ ކަމެއް ބުނެދޭށޭ. އަން ނިކަން ބުނެބަ. ވަރަށް ރަނގަޅު. ޝިރުކު ފަދަ ގޯސް ޢަމަލަކުން ރައްކާތެރިވުމަށް އެދި އަހަރެމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރެވިދާނެ. އެމަ މިހާރު މި ބަލާލެވުނީ މިއަދުގެ ފިލާވަޅުގެ ކުރު ޚުލާޞާއެއް. ސޯ އުއްމީދު ކުރަނީ ވަރަށް ވަރަށް ރަނގަޅަށް ތިޔަ ދަރިވަރުން މި ފިލާވަޅު މަޢުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް. އެހެންނު؟ ކޮބާ ހުރިހާ ދަރިވަރުން؟ މިހާރު މިހިރީ މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ކުރަންޖެހޭ މަސައްކަތާ ހިސާބަށް އާދެވިފަ. މިއަދުގެ މަސައްކަތަށް މިއޮތީ ޗާޓެއް ފުރިހަމަ ކުރަން. އެމަ ހުރިހާ ދަރިވަރުން ވެސް A4 ސައިޒްގެ ކުލަމަޑު ގަނޑެއްގަ ސޯ މިހާރު މި ދައްކާލަން އުޅޭ ޗާޓް ނެގުމަށްފަހު، ސުވާލު ނެގުމުގެ ބަދަލުގަ އެ މި ކޮންމެ ގޮޅިއެއްގަ ޖަވާބު ލިޔެލީމަ ނިމުނީ. ހަނދާންކޮށް އެކުއްޖެއްގެ ނަމާ ކުލާސް ގަނޑުގަ ޖަހާލާތި. އެމަ މިހާރު ތިކުދިންނަށް މި ފެންނަނީ މަސައްކަތް ކުރަންވީ ގޮތް. އެމަ މި ޗާޓް ވާން ނަގާލަން ހުރިހާ ކުދިން ވެސް އެމަ ޝިރުކު ކުރުން ކޮބާކަން އެ ގޮޅީގަ ލިޔެލާނީ. އަދި ޝިރުކު އިދިކޮޅު ސިފަ ނުލިޔެ އެ އިދިކޮޅު ސިފައިގެ ޖަވާބު ލިޔާނީ. ހަމަ އެގޮތަށް ބެހިގެންވާ ބައިތައް ދެބަޔަށް މި ބެހެނީ. އެމަ ދެބައިގެ ނަން ލިޔެފަ އެ ބަޔަކާ ގުޅޭ އަރަބި ނަމާ އަދި އެ ބަޔަކާ ގުޅޭ ޝިރުކެއް ކޮށްފިނަމަ ވާނެ ގޮތް ލިޔަން މި ޖެހެނީ. ދެން ޝިރުކެއް ކޮށްފިކަމަށް ވާނަމަ ލިބޭނެ ގެއްލުމެއް އަދި ޝިރުކުން ރައްކާތެރިވާން ހަދާނެ ގޮތެއް ކޮންމެ ބަޔަކު ވެސް އެއްކަން. އެމަ ސޯ އުއްމީދު ކުރަން ވަރަށް ރަނގަޅަށް މި މަސައްކަތް ނިންމާލާފަ ސޯޔަށް ހުރިހާ ދަރިވަރުންގެ މަސައްކަތްތައް ލިބިގެންދާނެކަން. އުއްމީދު ކުރަނީ ވަރަށް ވެސް ރަނގަޅަށް މަޢުލޫމާތުތަކެއް ލިބިގެން މި މަސައްކަތް ވަރަށް ފުރިހަމަޔަށް ރީތިކޮށް އުފެއްދުންތެރި މަސައްކަތްތަކެއް ސޯޔަށް ލިބިގެންދާނެކަން. މިހާރު މިވަނީ މި ހަފްތާގެ ތިޔަ ދަރިވަރުންނަށް ހިއްސާކުރަންޖެހޭ ފިލާވަޅު އެއްކޮށް ނިމިފަ. އެހެންވީމަ ހިނގާ އަވަހަށް މަޖިލީހުގެ ކައްފާރަ ކިޔާލަމާ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ހުރިހާ ކުދިންނަށްވެސް ކުރިއަށް އޮތް ކުލާހަށް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. السلام عليكم ورحمة الله وبركاته. DPS Teleclass.